মন থাইক্কা বাদ দিলাইছি তুমারে, মন থাইক্কা বাদ দিলাইছি। তোলে বানাইয়ালাই। বাদ দিলাইছি। বিনোদিনী আমি হব। কালো, কিতা দাদা? তুই তো ভালা গান জানোস বেটা। ও দেখ, কিতা আরম্ভ অইছে ইনো। কিতা অইছে দাদা? ইনো যত মানুষ শিল্পী অইরা, তুই আমি অকল, ও তো আমি যাইতাম অনো গান গাওয়ার লাগি। আমি তো আসবো নি, আমি তো তুই অইতে পারবে মানে, তোর যে কণ্ঠ, আমি চিন্তা করলাম তুই না আমার বাত মারিলাস। ও দাদা, তোমার লাগি তো দেখতে লাগে তুমি যাইতায় মসজিদো। ওর বেটা, মসজিদো। অখন ইতা চান্স মিস করা যায়নি। আয়, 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 আমার লগে আয়, কাম তো সারা জীবন চকি লাগানি লাগবো নি দাদা? চকি লাগাই লাগতো, তো ফালাইয়া তুই আয়, জলদি আয়, গান। আচ্ছা, কুদাল লই যাই, কুদাল তুই গুনে ভালা। সব শিল্পী অইয়া আল্লাহ, জলদি আয়, জলদি আয়, কুদাল উদাল ফালাইয়া তুই আয়, জলদি আয়, জলদি আয়, জলদি আয়। কই যাইতে বে? বুঝছো, তাড়াতাড়ি করস। যাইতাম গানো, গানোর অডিশন চলের অনো স্কুলো। কুনানো বে? স্কুলো। স্কুলো নি? আমারে নে লগে। তুই গিয়া কিতা করতে? তুই গান পারস নি? হুনলাম না দেখি একদিন গান গাইতে। গান পারলে কিতা হুনানি লাগবো নি আর গাওয়া লাগবো নি? আয়, হুনানি লাগতো নায়। কিতা গাইবে আয়? তুই আর কিতা গাইবে? তুই যেটা গাইবে আমি ওটা গাইমু। আয়। ওরা কই যাইতে তো তাড়াহুড়ো করিয়া? কই যাইতে? এই আউয়া রে আউয়া, মাততে পারস না নি কিতা? কই যাইতে, কেনে যাইতে? কইয়া যাইতে না নি? তুমি ব্যাংক কইরায়? আলা, আলা, যাওগি। দেখলায় নি কি জেং দেখাইলো ফুয়ায়। ভাই, আপনে কিতা যাইরায়? আমি আসছি কাপড় বেচতে, গ্রামে গ্রামে কাপড় বেচতে আসছি এবং এই দেখলাম এখানে ই করতেছে, গানের ই করতেছে। এখন আমি একটা সুযোগ নিলাম যে গানের জন্য একটা দেখি পারা যায়, পারা যায়। হ্যাঁ ভাই, বুঝছি ভাই, আপনার কথা বুঝছি আমি। সমস্যা হয়েছে কি জানেন, আমরা তো আসলে আঞ্চলিক শিল্পী করছি, আমাদের সিলেটের ভিতরে, বুঝতে পারছেন তো, আমরা বাইরে থেকে নিতে পারতেছি না। আচ্ছা ভাই, যদি আমাকে লাগে, প্রয়োজন লাগে আপনারা, ঠিক আছে, এই শহরে, ঠিক আছে, তাহলে আমাকে নিয়েন এটার ভিতরে, এই গানের জন্য কি যে কোনো ইস্যুর জন্য নিয়েন, সমস্যা নাই, আমি পারবো। হ্যাঁ, আচ্ছা, ঠিক আছে ভাই, হ্যাঁ, আসতে পারেন আপনি। আচ্ছা, লাগলে সমস্যা নেই, লাগলে বলবো আমাদের। আচ্ছা, কোনো কাজে লাগলে বলবো। হ্যাঁ, আসেন, আসেন, আপনি আসেন, আসতে পারেন। Thank you দাদা। ও, ইনো কিতা রে বাস না, ইনো ভিতরে। আফা, কিতা, কত সময় লাগতো পারে বুঝই? সময় লাগবো, লাইনো বও সুন্দর অইয়া। খালি চিল্লাচিল্লি করো কিতা? চিল্লাইতাম না নিতে। ও দাদা, দেখলাই নি কিতা কইলো তোমারে? দূর বেটা। এ, তুমি মেয়ে, আমার মুরব্বি দেখলো না, যে বেয়াদব লাগান মাতলো। না, কথা ইখান নাই। হইতে শেষ হইছি রে। লেডিস ফার্স্ট, এলাই তাই না আগে। তে আগে থাকলা আর হইতে খালি বেটিন্তরে খালি লইবা কথা সুবিধা। আমরা সুবিধা তো বাইরে কিসের জন্য চিল্লাচিল্লি? মায়ের ওখানে। আচ্ছা, বুঝছি। আফা, আপনারে ডাকরা মনে হয়। দেখি। আচ্ছা, না, আপনি গান গাইছেন, গান গাইছেন। আপনি গান গাইছেন? আরে ভাই, ঘরে যাও, আমি ঘরে যাও। এক মিনিট, এক মিনিট, এক মিনিট। তুমি কলে দাও, তুমি কলে দাও। আচ্ছা, বুঝো, এই ঘরে যাও। না, আগে তুমি কলে দাও। আপনার কাগজ কই? ভাই সাহেব, কাগজ লাগবে। ও দেখো না রে কাগজ, দেখো না নি। না, 100 টাকা আছে। ওই না আছে। ওই যে লুঙ্গি পিন্দে আইছো, ওই যে। এ, বেটা, লুঙ্গি পিন্দে বাড়ি যাও। ও না, না, ওরে বাবা, না, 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 না। এই বক, শুরু হয়ে যাবো। তারা দুইজন শুরু হয়ে যাবো। বল, এই বক, এই বক। ও লুঙ্গি পিন্দে আইছে, গান গাইছে। তাই কিতা আইছে, আমরা দেখতে আইছি। তাই লাইন কিতা? হারাইলা না কেনে? কিতা হইছে? তাই গেছে নি আগে? এনে আমরা আটটাইমু। আচ্ছা রে বাবা, বাদ দিলাম। রইদে ফাটাইলা। আচ্ছা, এখন তো শান্তি দিল না নিবার। স্যার, দেখে আইলাম তো। আছে 10-15 জন আছে লাইনে। 10-15 জন? জি, ডাকিলতাম নাকি একজন একজন করি? আচ্ছা, ডাক দেন। স্যার, ওই যে অবস্থা, স্যার, আমরা রোদের মাঝে বহুত সময় ধরি। না, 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 সবাইকে ডাকেন। ডাকিলতাম না নি, স্যার? সিরিয়াল বলবেন। আচ্ছা। সিকিউরিটি নিয়ে একজন করে পাস করা। একজন একজন করে ঢুকাইলাও, আনিলাও, একজন করে আনিলাও। আবার এটা কি? আগুয়া, আগুয়া, আগুয়া। এক লগে দুইজন যাওয়া যাইব নি? আউকা, একজন আউকা। আগুয়া না মিয়া। বাহ। মাইল করলো না, আর লাগা নাই। তা বা দিবে, তা বা দিবে, তাহলে মাইল করলো না। এটা কোভিড। Covid, Covid তো আমার আমার বউয়ে কইছে, গানো আমি ফার্স্ট হইছু। হ্যাঁ? আমার বউয়ে কইছে, গানো ফার্স্ট হইছু। বাবা, তুই আমার আম্মা কইছে না, আমি রেকর্ড করিয়া নিতাম মোবাইল। নেও। আমার গান। নিতো বউর লাগি, করো মার লাগি। খালি না, না, বউর লাগি, বউরে গান। আমার যাইরাম কি? বউকে গান শুনতে পারে না। ও দাদা, তোমার লগে আমার লগে। এ, ওটা বিরক্ত হইস না, গান তো গাইবে। তোমার পিনো লঙ্গি, তুমি পিছে যাও। তুমি, ও দাদা, এই কি দেখো লাগে না আমার? আপনি ডালাডালি করেন কেন ভাই? কেন? আমি কইছি কিছু, এটা লঙ্গি পিনো। আপনি চিনোই নি আমি। আপনি কে? আমি আমার দাদার লগে আইছি, তুমি মারতো না। পরিচয় পরে আমি গান জানি, আমি বালা গান গাই। আমার ডাকের, আমার ডাকের, বল, আমার ডাকের। আমি এই তো, আমি দেখি দাদার লগে। ওই তো, ওই তো, শোন। ইয়া, আমি একলা রইলাম নি? নাম কি? সুমি আক্তার। সুমি আক্তার। স্যার, ঠিক আছে, সুমি আক্তার। কি জাত গান গাইবায়? সিলেটি গান। গাইবায়। জি। আচ্ছা, দেখি একটা গান গাইছইন, হুনাছইন একটা গান। যার লাগিয়া করবায় চুরি তোমায় চুর বানাইবে, মানুষ এমনও আছে। কইলজা ভুনা কইরাও দিলে কইব লবণ কম অইছে, ও মানুষ এমনও আচ্ছা, ঠিক আছে। আছে। আব্দুল করিমের গান গেতে পারবে? পারবো স্যার। আচ্ছা, দেখি একটু গান, একটা আব্দুল করিমের গান গাও। কোন মেস্তরি নাও বানাইলো, কেমন দেখা যায়, ঝিলমিল ঝিলমিল করে রে ময়ূর পঙ্খী। আচ্ছা, ঠিক আছে। তুমি Thank you, sir. Second রাউন্ডো যাইরায় আমরার লগে। ভালা লাগলো। সেকেন্ড রাউন্ডো আরো ভালা গাওয়ার চেষ্টা করবা, ঠিক আছে না নি? একটু তালও একটু ভয়েসটা একটু ক্লিয়ার করবে, ঠিক আছে? আর একটু লাউডলি গাইবা, হ্যাঁ? জি। আচ্ছা, তাইলে আও। ওকে, স্যার, আসসালামু আলাইকুম। ওর নাম? ওনারা ক্যামেরা আছে? সাইদ। একটু ক্যামেরা বাই দিও, তুমি দিও। ঠিক আছে। জি স্যার, নাম কিতা কইছে? সাইদ। ও, সাইদ, সাইদ, ঠিক আছে। সাইদ না আবু সাইদ? আবু সাইদ না, স্যার, সাইদ। ও, আচ্ছা, ঠিক আছে। স্যার, সাইদ, ঠিক আছে, মোহাম্মদ সাইদ। গান শিখছো নি তোর কাছে? জি। আচ্ছা, কিতা গান হুনাইবে আমরারে? আচ্ছা, একটা গান হুনাও, দেখি, পয়লা। আমার মাটির পিঞ্জরা সোনার ময়না রে, তোমারে পুষিলাম কত আদরে। আমার মাটির পিঞ্জিরা সোনার ময়না রে, তোমারে পুষিলাম কত আদরে। পিঞ্জিরা ছাড়িয়া একদিন যা না, ভুল করিলে, গলা তো খুব সুন্দর, নাকি তো স্যার? গায়কীও খুব সুন্দর। গান একটু ভালা করি শিখার চেষ্টা করবা। আর একটা দেখি না কিতা স্যার, মনে হয় নার্ভাস অই গেছে না কিতা বাচ্চা। সম্ভবত। হাসন রাজার একটা গান বলো তো। আর কি জাত গান পারো কও? হে আয়, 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 দিনে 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 খসিয়া পড়িবে রঙ্গিলা দালানের মাটি গোসাই জি কুল রঙে। বান্ধিনছিম ঘর নিচা মিছা দ্বন্দ্ব বাজে গোসাই জি কুল রঙে। ইয়েস, খুব ভালা লাগলো। ভবিষ্যতে কিন্তু খুব ভালা এক শিল্পী অইবো, না কিতা বুঝছেন? Best of luck তোমার জন্য। একটু পিছে করাও, ক্যামেরা আছে, ক্যামেরা মুখ দাও, হইছে। অডিয়েন্সে দেখতে অইবো না নি, তুমি যে গান গাইরায়। নাম কিতা কও? মোহাম্মদ নাফিজ ইকবাল। মোহাম্মদ নাফিজ ইকবাল, না নি? কোথা থেকে আসছো? বালজুর। বালজুর। জি। কিতা গান হুনাইবে আমরারে? আব্দুল করিমর। কাছেন দিকে? আব্দুল করিম না শাহ আব্দুল করিম? শাহ আব্দুল করিম। কিন্তু প্রথমে ভুল করছেন। আচ্ছা, ঠিক আছে, স্যার, এটা তো, আচ্ছা, গাও। গান পারি না। গাও, একটা গাও, যেটা গাও, এই জায়গা। আচ্ছা, ঠিক আছে, তুমি চলে যাও, চলে যাও। আসতে পারো। সব পাগল ছাগল আছে। সব কোথা থেকে নিয়ে আসছে? নেক্সট। এই নেক্সট আও। আসো, নেক্সট আসো। হ্যাঁ, আসেন। আসসালামু আলাইকুম, স্যার। আসসালামু আলাইকুম। আমরা মুরব্বি। জি, স্যার। আপনে গান গাইতা ই বয়সো, ই শখ কইতে না আপনার আইলো? স্যার, শখ, গান আছে, মন আছে, গান গাইতাম না নি, স্যার? না, না, অবশ্যই সুযোগটা পাইছি, স্যার, সুযোগটা কাজে লাগাইবার লাগি আইছি। আমরা তো আমার বউয়ে পাঠাইছে, স্যার। ঠিক গান গাইতাম করি। মানুষের বয়স হয়, কিন্তু মন তো বড় হয় না। না, স্যার। বুঝতে পারছি, ঠিক আছে। আপনার গানর জগতর আপনার অনুপ্রেরণা হইলো আপনার বউ। জি, স্যার। হ্যাঁ, খুব খুশির খবর স্যার, দেখলেন? বুঝা যায়, উনি উনার এরকম মুরব্বি আইছেন গান গাইতে, এর বাদে বউয়ে পাঠাইছে। কিতা গান গাইবা চাচা? সিলেটি গান গাইতে পারমু, স্যার। আমি হিন্দিও গাইতে পারি, না, না, হিন্দি হইতো না, চাচা, গাইতে হইব। সবচেয়ে বাড়ি আমি, স্যার। তাহলে সিলেটি গান গাইতে হইব। আমরা তো যেহেতু বৃহত্তর সিলেটি সমস্যা নাই, স্যার। অরিজিন। আচ্ছা, কউক্কা জানি। এটা শুরু করে দিই, স্যার। কউক্কা, কউক্কা। আমি রব না, রব না গৃহে, বন্ধু বিনে প্রাণ বাঁচে না। এগো বন্ধু বিনে প্রাণ বাঁচে না। না, না, না গো, বন্ধু বিনে প্রাণ বাঁচে না। সুন্দর হইছে। আর কিতা গাইবা আমরারে হুনাইবা নি আর কোনটা? আরো আছে, স্যার। গাইতে পারি নি, স্যার? ও, বুতাম একটা লাগাউক্কা নিছো, স্যার। সিলেটি একটা আঞ্চলিক গান গান তো। সিলেটি আঞ্চলিক গান নি? একটা বলেন আপনি। সাগর কূলের নাইয়া রে ও পার বেলা, মাঝি কুতায় চলছো। আচ্ছা, করুন। এটা কিন্তু আঞ্চলিক গান গাইছইন না আপনে, তবে আপনারে আমরা নেক্সট রাউন্ডো নিরাম। ওনাকে দিয়ে দিন। আর তাছাড়া তো ওনার ওয়াইফে যেহেতু এত বড় ইয়ে আশা দিয়ে পাঠাইছেন, জি, নিরাশ হওয়ার প্রয়োজন নেই। আর উনি তো পারবেন, আমার মনে হচ্ছে উনি ভালোই পারবেন। ভয়েসগুলা ভালো আছে। দেখছেন নি, মানে এই যে চাচা যে গানটা গাইলা উপরে, তো চাচা, ওই যে এত উপরে গানটা আপনে গাইছইন, খুব ভালা লাগছে, নাকি চাচা? আপনার প্রতিভা আছে, গানের প্রতি একটা যে মাধুর্যতা, যে জিনিসটা আছে, ভালোবাসা আছে, ওটা কিন্তু ওনার মাঝে আছে। ভিতর থেকে গাইছে। হ্যাঁ, ওনার ভিতর থেকে উনি গান গেয়েছেন। জি, জি, চাচা, ঠিক আছে। Best of luck. দেখি আপনারে পরবর্তীতে। স্যার, সব সময় কিন্তু আমার বউর কথা ফলো রাখবা কিন্তু। আচ্ছা, বুঝছি, আপনার বউর কথা না, স্যার, কিতা দিলিতাম নাকি, কিতা কার্ড? কার্ড দিলে নৌকা। Thank you, sir, thank you, thank you, sir. আপনার ওয়াইফর কথা ভাবিয়া দিছি। জি, স্যার। আচ্ছা। স্যার, আমার বউর কথা ভাই সব সময় খেয়াল রাখুন, স্যার। জি, জি। জি, স্যার, আসি, sir. Best of luck. মন থাকি বাদ দিলাইছি তোমার। এই, আস্তে। এই, দুইজন কিতা, দুইজন কিতা? আমার ভাতিজা। না, না, একজন, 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 একজন। বের করে দেন। জান, আমি দাদা। এই, যাও, বারে যাও। দাদা, দাদা, না কেন তুমি? দাদা। একজন, একজন করে। দাদা, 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 তুমি। একলা, দুইজন হইতে না কেন? না, না, একজন, একজন, যাও, বারে যাও। তে রাখি, রাখি দাও। যাও, আচ্ছা, পরে আইবে নে। যা, যা। সিকিউরিটি গার্ড কোথায় ছিল? এই, তোমরা দেখো না নি, একজন একজন করে ঢুকাও, দুইজন ঢুকায় না। স্যার, শুরু করে দিতাম নি? আপনি, ইয়ে কই, কাগজ কই? রেজিস্ট্রেশন কই? ইয়া আল্লাহ, স্যার, কাগজ আমি তো ইতা জানি না, স্যার, লাগে করি। রেজিস্ট্রেশন ছাড়া আপনি আইলা কিলা? কোন স্টেশন? রেজিস্ট্রেশন আমি তো ওই, আমরা কমলা, আচ্ছা, বুঝছি রে বাবা, মানুষ। আচ্ছা, আপনি ওই যে এখন গাইবা। আমি মন থাকি বাদ দিলাইছি তোমারে প্রাণ। আপনার নাম কিতা? গানর নাম নি? গানর নাম মন থাকি। না, স্যার। আচ্ছা, ইয়ে করুক, আপনি একটা কাগজ লইয়া আইন, কাগজ আর হইতো না। আপনার রেজিস্ট্রেশন কোন জানেন? বারা মানুষ আছে। স্যার, এখন তো দয়া করে কষ্ট হইলে। আউক্কা, আপনি করে আউক্কা। বারা মানুষ আছে, কোন জানেন? সুযোগ দিচ্ছি আমরা। আমরা সুযোগ পাইরা। দিচ্ছি তো। সুযোগ পাইবেন নি, স্যার? পাইরা, আপনি বাদে আউক্কা, আপনি বাদে আউক্কা। আচ্ছা, স্যার। আমার ভাতিজারে পাঠাইরা। যাও, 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 যাও। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কোথা থেকে আসছো? তোমার কাগজ কই? আমার, এই তাতাল গেছে, তাতাল গেছে। তাতা লইয়া আইলা কইছে না, আমার কইছে আমি কই দিতাম, তুমি তাতা লইয়া আইলা। মাত তো পারে না, তাহলে কিতা গান গাইবা লাগি? গান গাইলাম, গান গাইলাম, গান গাইলাম। শিখছো নি? জি, জি, শিখছি। আমি হিন্দি গানও জানি। হিন্দি না, বাংলা কও। বাংলা তো কত দি জানি। সিলেটি গান গাও, সিলেটি গান গাও। সিলেটি। ও পুলি কও আমালে বালা পাওনি, বালি আমাল তিলেত বাবাল, তাতা লন্ডনি। তাতা লন্ডনি মানে মামা তো এটা কোন ইয়র গান? আমার তাতা লন্ডন তো এর লাগি কইলাম। গানও তো তাতা লন্ডন না, গানও তো বাবা লন্ডনি। গানও তো দিতে তালা আমি আতা গান কইতাম, আমি তো পারতাম নি তাল। ওর আচ্ছা, অন্য কোনো গান গাও। আর কিতা? আরেকটা বালি কই। বন্ধুলে তোর পিলিতে লাতইয়া বাতিলাম নদীতে। বন্ধুলে তোর পিলিতে লাতইয়া বাতিলাম নদীতে। ওই আমাল মান কুলামান তো ভালাইলাম, তবু আইলা না মোল বালিতে, লাতইয়া বাতিলাম নদীতে। ও তালা আরেকটা বলে, আরেকটা আর না, আর না, ও তালা, তুমি আর না। তালা, তুমি তালা আরেকটা কইলে, ও তালা, বলো তালা, আপনি কইলে, আরেকটা, আরেকটা কইলে তালা। আরেকটা কই তাহলে। আরে আমি মানুষটা সরল। আচ্ছা, কও, কও। কই? কও। আচ্ছা, বলেন। তুমি কোন বাদেতে লইলালে ফুল স্যার, স্যার, আমি কাগজ লই আইছি। না, না, কাগজ লই, বাস, তুই ওটা তো আমার তো তোলে, তুমি serial, serial. Sir, আপনি যান, আপনি যান। আচ্ছা, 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 আমি আছি। আমার তাতা, আমার তাতা কইলো। আপনি যান, পরে উঠো। আমি বলে কইম না, তাতা কইলো কা। তোর শেষ নাই বেটা, অত সময় ধরে। তুমি আমি, আরে, তাতা গেল, আমি তাকি না। আমার তাতা গেল, তাতা তাল, তুই না তাল, বলো তাল, আপনি কো কে তাল? না, আমার চাচা গেল, আচ্ছা, ঠিক আছে, এক কাজ করেন, আপনি আপনার চাচাকে নিয়ে বাইরে চলে যান। আচ্ছা, আমি একটা গান গাইলে তো তুই না, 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 বাবা, বাবা, ও দাদা। তুই যা গি। আচ্ছা, বারো। চলে যান, পরে তুই যা গি, তুই যা গি। বারো। তোরে দিবা, দিবা। লাশ হইয়া না, বাস হইয়া যাও। যাও। স্যার, আমি স্যার কইতে আইছি, স্যার। ঠিক আছে নাকি? গজম্বর আলী। জি, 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 গজম্বর আলী। গজম্বর আলী। নাম তো সুন্দর বা চাচা। গানর নি? না, না, আপনার নাম। ও, জি, জি, আমার নাম সুন্দর অইবো না নি? আমি সুন্দর না আমার নাম। আমার নাম গজম্বর আলী। হ্যাঁ? সুন্দর আলী না, গজম্বর আলী। গজম্বর তো কইরাম বাবা চাচা, কইরাম নাম সুন্দর আছে। জি, বুঝছি। আপনার বাড়ি সুন্দর তো কোথায়? বুঝছইন নি? আমার বাড়ি? ও তো মুরাবাদে। ও, বুঝলাম না। স্যার, অত প্রশ্ন করিয়া, এই বুঝছি মুরব্বি, আমরার লগে এত প্রশ্ন করিয়া কামাইতো না। ইয়ো কিতা, আপনে নাম কিতা? আমার নাম গজম্বর আলী। না, না, গানর নাম, গান ও, কিতা? গানর নাম, মন থাইক্কা বাদ দিলাইছি তোমারে প্রাণ বন্ধু রে। আরে বাদ দিছো না, আমরারে বাদ না, গানর নাম। না, না, আপনারে বাদ দিছি না, স্যার। গান গাইলেন নি? জি অয়। আচ্ছা, তে গাউক্কা, গাউক্কা। ওগু গাইতাম নি? গাউক্কা, আপনার ইচ্ছা। আচ্ছা, তে আরেকটা, আরেকটা পারি, আরেকটা কই। গাউক্কা। একটা ইশকের বাতি জ্বালাইয়া দেও, দয়াল বাবা, হায় আমার অন্তরে, হায় রে সেই। চাচা, একটু করলাম, জি, জি। আস্তে, করলাম, একটু করলাম। সরে যা। আমারে মারিলিবা। আমাকে বাতি না জ্বালাই, আমরা না জ্বালাই দিও বাতি, একটু করলাম, জি, করলাম, জি। গাউক্কা, গাউক্কা। খেয়াল করছি না। সুন্দর করে গাউক্কা। সুন্দর করে। গান গাওয়া যাইছো তো, ইয়ে করা যাইছো, নাচা যাইছো। তে আমি একটা পান খাইলাই, স্যার, পান খাইলে আমার গলা ক্লিয়ার অয়। না, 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 পান খাওয়াই। একটা পান খাইলাই, স্যার। পান খাওয়াই। পান ছাড়া আমার গান অয় না, স্যার। কি সমস্যা পড়লাম, স্যার? কি এসব কি? এটা একটু থাকে, স্যার, বুঝলেন জানি। অখন আইবো, স্যার, গলা ক্লিয়ার, রস তো আইছে। ও। গাই, স্যার? ও। বাবা তোমার দরবারে সব পাগলের মেলা, বাবা তোমার দরবারে সব পাগলের মেলা। এই, এই, অনেক রকম পাগল দিয়া। অনেক রকম পাগল দিয়া মিলাইছে। এই, যা, বারো। অনেক রকম পাগল। চাচা, এখানে, তারা বারো। আচ্ছা, তুই এই দেখলে বেটা। আচ্ছা, আমি কিছু বুঝতে পারছি না। আপনি কি এসব কি রাখছেন এগুলা? এগুলা কি? স্যার, একটা মিনিট। আচ্ছা, স্যার, একটু আমরা নেক্সট টাইম একটু দেখি না কি দাদা। হ্যাঁ, ওনাকে নেওয়া যায়, মজার মানুষ। নেক্সট টাইম আমরা এনজয় করলাম। হ্যাঁ, এনজয় করার জন্য ওনাকে নিতে পারি আমরা। অডিয়েন্সও দেখলো যে ভালা আনন্দ করে তারা চ্যানেলও, না কিতা? তো চাচা, আপনি সেকেন্ড রাউন্ডো যাইরা আমরার লগে? আপনি যাচ্ছেন আমাদের সাথে? কার্ড দিলেই দেয় নাকি দাদা? হ্যাঁ, কার্ড দিয়ে দেন। একটু মজা লাগলো, পরের রাউন্ডে মজা করে দিন। আচ্ছা, ঠিক আছে, দিয়া দেন, দিয়া দেন। স্যার। চাচা, ইয়ো রুকা, আপনি আমরার লগে, আপনি কতবার লাগাইছেন চাচা, এই কিতা কইন? স্যার, আপনারে কার্ড দিবা। আচ্ছা? হয়। আপনাকে আমি দাঁড়িয়ে দিচ্ছি, দাঁড়িয়ে দিচ্ছি। রুকা। ইখান কিতা স্যার? কার্ড মারিছইন নি আমারে? না, পরবর্তী জি না, জি না, কার্ড মারছি না। আপনি পরবর্তীতে যখন আরবার আইবা না। জি, হয়। ও আচ্ছা, আচ্ছা। জি। ওখান আপনি পাস করছেন এর লাগি ওখান তো। ওই! ওটা তো আমরা দিও না, আমরা দিও না, ওটা আমরা দিও না। স্যার, আমি আইলাম, স্যার, আইলাম। আমার এলো গান, তাহলে কইতুন, তাহলে কইতুন, তাহলে কইতুন আমারে। তোমার নাম কি বাবা? আউয়া নাকি তো, স্যার? এরকম লাগছে তো। এই, তুমি কিতা মাততে পারো না নি? আশ্চর্য হইছে, স্যার। আশ্চর্য। কিতা গান গাইতে আইছো নি? তুমি আচ্ছা, গান, গান, গান গাও, গান গাও, স্যার। গানটা শুনলে দেখি স্যার কিতা করে। আচ্ছা, ঠিক আছে। দেওয়া লাগে স্যার, ভালা লাগে, দেখি না কিতা করে। গাও স্যার, বাবা, গান গাও। ওই যে, কিতা গান গাইছো? কইতে পারতো না, স্যার, কিতা গাইছে। সুন্দর হইছে, ভালা হইছে গান। যাও, তোমারে পরবর্তীতে আমরা ইয়ে করবো। যাও, যাও, বাবা, যাও। চিন্তা করার নি, স্যার। তারও গান গাওয়ার শখ, হ্যাঁ? বুঝলো কিনা যে গানের অডিশন চলে গেল। ওয়ালাইকুম আসসালাম। আপনার নাম? মুস্তাক আহমদ। মুস্তাক আহমদ, খুব সুন্দর একটা নাম। কয়দিন হইছে? আমি সৌদি আরব থেকে আইছি। সৌদি থেকে? না, না, সৌদি তো না, তো আইছেন ঠিক আছে। আপনি বর্তমানে আইছেন, আপনার অ্যাড্রেস কেন? আমার বাড়ি ইলাশপুর। ও আচ্ছা, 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 ইলাশপুর। ও, সেটা বলবেন। তো, আপনিও বালাগঞ্জ থানার? জি। জি, বালাগঞ্জ থানার। আচ্ছা, ঠিক আছে। তো আপনি কি জাত গান গাইবা? হিন্দি গাইবা না বাংলা না আরবি? না, বাংলা গান। বাংলা? জি। আচ্ছা, আপনার নাম কিতা? মুস্তাক আহমদ। আচ্ছা, মুস্তাক আহমদ, সুন্দর নাম। সুন্দর নাম। গাউক্কা, একটা গান গাউক্কা। আমি এন্ড্রু কিশোর একটা গান গাইতাম। এন্ড্রু কিশোর? জি। আচ্ছা, গাউক্কা। যদি আপনারা ভালা লাগে তো কইবা, সুবিধা দিব আমারে। গাউক্কা, গাউক্কা। একটা গান ঠিক আছে, আপনি গান, আমরা শুনি। কারে দেখাবো মনের দুঃখ রে আমি বুক চিরিয়া, অন্তরে দুষেরই আগুন জ্বলে রইয়া রইয়া। কারে দেখাবো মনের দুঃখ আমি বুক চিরিয়া। খাড়াউক্কা, সুরটা তো ইলা নায়। এন্ড্রু কিশোরর গানর সুর অইলো বইব, কারে দেখাবো মনের দুঃখ গো আমি বুক চিরিয়া। অন্তরে তুষের আগুন জ্বলে রইয়া রইয়া। এগু তো আধুনিক গাইরা, আপনে সিলেটি গান গাউক্কা। ইটা পারতা নায়, বুঝছি। সিলেটি একটা গান গাউক্কা। আব্দুল করিমর পারইন নি, হাছন রাজার বা সিরাজউদ্দিন, ইটা রাধারমণর। কার গান পারইন সিলেটি? ও করিমর যে ঝিলমিল ঝিলমিল করে। আচ্ছা, হো, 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 ওটা তো সিলেটি গান, আব্দুল করিমর। ঝিলমিল ঝিলমিল করে রে ময়ূর পঙ্খী নাই, চন্দ্র সূর্য বান্দা রাখছি নায়েরি আগায়। ঝিলমিল ঝিলমিল করে রে ময়ূর। আচ্ছা, বুঝছি। আপনেও গান, অরিজিনাল, যত সময় গান শুনলাম, অরিজিনাল শিল্পী আপনেও। গান কার গেছে শিখছেন? কত বছর ধরি শিখরা গান? আমি তো প্রবাসে থাকি হিসাবে, তো আমরা আইছি আপনার শুটিং দেখিয়া, কই প্রবাসী গান গাইরা। প্রবাসী গাইরা, ভালোবাসি গান গাইরা না। বুঝছি, ইতা গান গাইয়া, ইতা চ্যানেলো আইন না জানি আর কোনোদিন। ইতা চ্যানেলর মান সম্মান খাইও না। শুনি না। বুঝছেন নি? আচ্ছা, তো আপনে আইতা পারইন, যাউক্কা। আপনে আসসালামু আলাইকুম। চেষ্টা করবা গান গাওয়ার। গান মন তনে গাইন। গান তো আপনে গাইলে ওরা নেক্সট রাখুক, তো শুনি স্যার, ইটা মন তনে গাইতে অইবো গান। ইটা উড়ালো গান গাইলে অইবো না। ছেলে আছে না, ও আসসালামু আলাইকুম। মেয়ে তো ঠিক আছে। দেখি, নাম কিতা? নাম হাফিজুর রহমান ভাই। কিতা গাইবায়? গান গাই। গান তো গাইবায়, কিতা গান গাইবায়? অপরাধী। অপরাধী? ইয়েস। আচ্ছা, ও বয়স বাচ্চা অপরাধী গান গাইতো। আচ্ছা, গাউক্কা। যার কারণে ছাড়লাম আমি জগত সংসার, তবুও সে পাষাণ বন্ধু হইল না আমার। আমার দুঃখে কান্দে আকাশ, কান্দে রে জমিন, নিদয়া তোর পাষাণ বন্ধু এত রে কঠিন। এ রঙের দুনিয়ায় আমার চাওয়ার কিছু নাই। বেড়া লাগিছে। সুন্দর অইছিল গান, বেড়া লাগিছে। গানটা সুন্দর অইছে। সুন্দর অইছিল। আর কিতা পারো? আর পারি না। তো ওই এক গান গাইয়া কিতা চ্যানেলো আইও নি? আচ্ছা, তোমার বাড়ি কোন জায়গায় বলছিলে? আমার বাড়ি বালাগঞ্জ। বালাগঞ্জ। জি। আচ্ছা, কিছুদিন আগে ইত্যাদিতে তোশিবা নামে একজন শিল্পী নয়া দামান গান গেয়ে, ওটা পারবে? জি না। কি পারবে? আর কি পারবে তুমি? একটা আর গান পারি না, স্যার। কিছু বলো। এক গান গাইবার লাগি আইছো কেন? গান তো ভালা গাইছো, তা যাও। শিক্ষা বছরে গান শিখো। নেক্সট আইলে নিশ্চয় তুমি 20টা গান শিখছো, যাও। স্যার, 5টা তো শেষ অইলো, তো উঠি যাই আমরা নাকি তা? হ্যাঁ। তে দর্শকরে আপনে কউক্কা কুনতা, আমরা যে আইরাম আবার পরবর্তী সেকেন্ড রাউন্ড। আমরা পরবর্তী সেকেন্ড রাউন্ডে আসছি, আপনারা সবাই আমাদের সাথে থাকবেন লাকি সেভেন এলটিভিতে। আমরা একটু লাঞ্চ করতাম আর কি, খাইতাম হইতাম, বুঝরা তো, সকাল তনে আমরা অডিশন নিতে নিতে খুব টায়ার্ড অই গেছি। আর আমরা ঢাকা তনে স্যার আইছইন, আসলে আমরা স্যারর বাড়ি আসলে ঢাকাত নায়, হবিগঞ্জ বাড়ি। স্যার ঢাকাত থাকইন, আসলে খুব বড় মাঝে শিল্পী তো হিসেবে তাইন ঢাকা তনে গান গাইন। আর আমি আছি আপনার লগে, সিলেটও আছি, ঢাকাতও যাই, সিলেটও যাই, গান টান গাইরাম। আর একটু আমরা লাঞ্চর বিরতি নিলাম, আইরাম আপনার লগে পরে আইয়া আবার গান হুনরাম, সেকেন্ড রাউন্ডর গান। ভালা ভালা শিল্পী অকল আছইন, আমরা সেকেন্ড অডিশন চলবো। কি গান গাইছি? এই, কি মজার গান ভাই, আমরা সুযোগ পাইছি। একটা গান গাইলে। আমার গান কুতুন দলিতে না নিয়ে দেবো। পিরিতে লাশ হইয়া ভাসিলাম নদীতে। তুমি লাশ হইছো নি? তখন তো তুমি জিতাবা। আরে ভাই, গানর ভাষায় লাশ হইছি। ও আচ্ছা, আচ্ছা। হ্যালো। ওই, হেম্মা কিতা কররায় তুমি? না, ঠিক আছে, ভালা আছি আমি। ওই, ওই। ও দাদা। ওই, আমি তো সিলেক্ট হই গেছি গো, দ্বিতীয় রাউন্ডও। দ্বিতীয় রাউন্ডও। সিলেক্ট হইছো নি তা? সিলেক্ট না গো, ঢাকাত হইছো, ঢাকাত হইছো। ইদে। সিধা বলি। সিলেট না রে। সিলেট না রে, সিলেট না রে, ঢাকা, ঢাকা। ঢাকা তুই বলে, ঢাকা। সিলেট না, ঢাকা। ঢাকা তুই বলে, ঢাকা। মানে, আমার বউরে না বলি না আমি। তারাও সিলেট। গজনফর। তোমার বউরে ফোন দিতে। ওই, ওই, দিলাই দিলে। ইকে তুই ইয়াত কইলা, ইকে তুই ইয়াত কইলা, ঢাকা। আচ্ছা, দেন দেও। ওই, তারা সিলে করে, পরে ফোন দিব নে। দেখি তো যে আমার বউরে ধরে, ধরে। সবাই যায় মুর্শিদের বাড়ি, হ্যালো। আমার যাওয়া হইল না। বৌনি। এই, এ বউ, সবাই যায়। আমি তো আইতাম, আইয়া তোমার আশা পূরণ হয়ে গেছে, জানো তি? স্যার বলে তোর কথা কইতাম না যে আমার বউয়ে কইছে, আমারে সিলেক্ট করতে, আমার বউ। আমি মাতি। আমার বউ লইতে পারতে নি। মাতি। এ, ও মা তো আমার বন্ধু হয়ে গেল, গজনফর লাগে মা। হ্যালো, বৌনি, তোমার না, আমার না, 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 তোমার, তোমার, তোমার। জি হয়। ও, তাইন সিলেক্ট অইছইন, জি না, সিলেক্ট না, কিতা ইতা কয়? ও, তাইন ঠিক অইছইন, মানে যাইবা না খাই যাইবা, আমরা একবার দ্বিতীয় অডিশনো গেছে কি? জি অয়, ও তো লাগা করবো, আমি তারা কই জানি। দাদা, আমি না দিতে দিলে। তুই চাচ্ছিস তো? আমি কই, আমিও দিলে দিতে, ও দাদা, কইলাইলো, ও দাদা, কইলাইলো। ও মা তো, ও, আমি দিলে ও, বউ, আমি এরে, দিলে তুমি নানি দোয়া করিও, নমাজ পড়িয়া দোয়া করিও। স্যার বলে তোমার উপরে যে খুশি, বুঝছো নি? তোমার কথা হুনিও আমারে বিষয়। ও দাদা, আমি কইলাইলো, আমিও গেছি দে। দোয়া করিও, দোয়া করিও। রাখি দে। আচ্ছা, আচ্ছা, আচ্ছা। ওয়ালাইকুম সালাম বউ। ও আচ্ছা, মন করো না, মুখখান দামন করো, একটু প্র্যাকটিস করা দাও। দিনে দিনে খসিয়া পড়িবে রঙ্গিলা দালানের মাটি গোসাইজি কুল রঙে। ও দাদা, ও দেবু ভাই গান ওগু করলো, ওগু তুমি গাও না কেনে? ও গান ওটা নি? হয়। বাবা রে বাবা, আমি নাই রে। ইগু গাইলে আমার দাঁত অলরেডি ভাঙি যাইবো রে বাবা। ও, বুঝছি, তুমি পারতায় না, আমি কইমু নে ওগু। তুমি কইতায়? হয়। বাবা রে বাবা, তাই নিয়া কইতা বলে ওটা। আমি কইতে পারতাম না নি ওগু। তোমার কলজি এমনি বাট্টি না নি, আর খাইয়া যাইবা গিয়া, ও এমনি খাইয়া যাইবা গিয়া, এই যে গান। ইগু গান নি বেটা, লাগলো আমার পাথর কিতা গোসার রে বাবা। আমি পারমু, আমি পারমু, ইগু আমি কইতে পারমু। তুমি কইতায়? তোমার কিতা সিলেক্ট করছইন তো? বেদিশার বেদিশা। তে তোমার একটা আমরা দুইজন যাইমু কি? কইছেন তাহলে? ওই রে, নাকি দুইজন? তে দুইটা কইবে না, তুমি একটা কইলিবে, আমি একটা কইলিমু। বতাকা দেখছো না নি এখান দিছে? ওই একজনও যাওয়া লাগবে রে বাবা। ওই এখান দিয়ে দুইজনে দুইটা কইমু নে। আচ্ছা রে বাবা, দেখা যাইব নে। এ পাগল এগুরে লইয়া ইয়া বিপদো পড়ছি রে বাবা। আচ্ছা, আচ্ছা, দিতে নি। আচ্ছা, বাবা, যা দেখ, দেখুন নে কিতা করা যায়। বেটারে কইমু নে বুঝাই যায়, আর এখন কাগজ দিলেই তো। ই অত সময় ধরে কিতা? তারা আয় না। কিতা বলতে? আমরা এগুলো চারটা দিলাম, আমরা তো খাইয়া শেষ। তারা অত সময় ধরে খায়। আমারে দিতে না কোনটা? তোমারে দিতে কি? তুমি সিলেক্ট হইছো না। যারা সিলেক্ট হইছে, এরা দিতে। আমার তো ভুক লাগতো এখন। তুই খাইবে না? বারা কে খাইবে না? তো বলে কিন্তু খাওয়া নিলে না, কেন খাওয়াইবার লাগে? আরে ভাই, এগুলো লিয়া পড়ছে না বিপদ। যারা দিকে আইন না। ওগো, ও সময় ধরে ওখানে না, মাই কইতাম কিতা? তোমার বাড়ি কেন গো? মাই কইও, মাই কইও তুমি। বইন কইলে মাই করবেন। না, তুমি মাই কইও, তুমি মাই কইও। আপনার দরকার নেই। না, কইলাম আর কি, যে কামর লাগি আইছইন, ও কাম করুক্কা। রাগ করে নি। তুমি মাই কইও তে, বইন কইলে রাগ করবো আনি। আচ্ছা, কইমু নে। বইন আমি কইমু। ও স্যার আইতা মনে হয়। ওই, তারা আইতা বা। ও, তোমার চিন্তা চিন্তা বাদি যায় করে লইয়া, আর বডি ফুরিও ডিস্টার্ব করে। হ্যাঁ, আসেন স্যার, আসেন। আসেন স্যার, আসেন। তাই শুরু করে দিন আগে second round, sir. হ্যাঁ, শুরু করে দিলাম। টাইম তো শর্ট স্যার, বিকাল হয়ে গেছে, আমার তো ঘড়ি নেই, মোবাইল তো হচ্ছে। কটা বাজে স্যার? 2টা বাজে গেছে। স্যার, ডাকলেন নাকি স্যার? হ্যাঁ, ডাকলেন। এই মুরব্বি, আসেন। আসেন। আসসালামু আলাইকুম, স্যার। ওয়ালাইকুম সালাম। একটু ইয়ে, খাড়াউক্কা, এখন আপনি আমাদের অডিয়েন্স দেখতে হবে তো। জি, স্যার। অডিয়েন্সে দেখতে হইব, আমরা শিল্পী হকলর মুখ দিয়ে খাইতে হইব। জি। আমরা মনে হয় দেরি করে দিচ্ছি, একটু। জি, স্যার, অপেক্ষা করছি অনেকক্ষণ, স্যার। না, অপেক্ষা আপনারা আছেন নি বালা, স্যার? হ্যাঁ, আমি বুঝতে পারছি আপনার ঢাকার স্যার তো, একটু, জি, স্যার। স্লোলি তান ইয়ে করেন, নাস্তা উস্তা করেন। আপনি কিতা গাইবেন? গান গাইবো, স্যার। গাউক্কা, একটা গাউক্কা, নৌকা। আমার মাটির পিঞ্জিরা সোনার ময়না রে, তোমারে, স্যার, ভিতর থেকে গেছে কি, না, স্যার? বুঝছি, তোমারে পুষিলাম কত আদরে। আদরে, স্যার, জি, জি, জি। করিমর গান, শামসুল করিমর জি, গান। স্যার। আচ্ছা, আপনি অন্য একটা গাউক্কা দেখি। আমরা তো আর সেকেন্ড রাউন্ড তো ইলা হইলে হইতো না, একটু বালা করতে হইব, একটু তাল সুর সব ঠিক রেখে রেখে। একটু ভালো করে একটা গান গাও। একটু সুর তাল ঠিক করে আছে, বুঝছেন না? এটা তাল আছে তো, তাল থেকে আর গানের ভিতরে ঢুকে গান, এবারে মন তো গাইবা। মানে ভিতর থেকে যাতে গানটা আসে। ঝিলমিল ঝিলমিল করে রে ময়ূর পঙ্খী নাই, কোন মেস্তরি নাও বানাইলো, কেমন দেখা যায়। আচ্ছা, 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 হইছে না। আপনার গলা কিন্তু খুবই ভালা। জি। আপনার শিক্ষার, মানে শিক্ষার অভাব, গানের গ্রামার আছে, আপনি গানের গ্রামার জানতে হইব। গানের কথাটা বলে ধরাটা শিখতে হইব। তারপর ঠিক আছে, যেমন এই যে গাইলা, আপনি ধরাটা যদি সুন্দর হয়, এত সুন্দর হইতো না। ওরে চন্দ্র সূর্য বাইন্ধা রাখছে না এরি আগো। স্যার, আমার দুর্গিনা দেখিয়া পথ মাঝি মালায়। এই যে কথাটা, এটা ধরাটা আপনি যদি, আচ্ছা, আপনি আমার আশা করলাম যে পরবর্তীতে আপনি আউক্কা আমরার লগে। স্যার, আমি আপনার কথা কই, স্যার, আমার বউরে বন্দি। খুব ভালা স্যার। ভালা অইছে কইছেন আপনে, কে কোন জানো, স্যার তারা গুণগান গাইছে। ওই নমাজ পড়ি দোয়া করি স্যার, আমি যে বারো অইছি। চাচা, বুঝুক আপনার কথা, আমরা তো, রে বাবা, এগুলো তো আমরা তো চাইলে নিতে পারি না সবে। এটা চাইলে তো সবে নিতে পারি, আমি তো সিলেটি মানুষ, আমি সিলেটের হকলরে লইয়া লাগি না টাকা। আমরা নিতে হবে যারা পারে, যারা বালা গান, যারা সুর তাল লয় ঠিক মতো গান মিলিয়া গান গান, তারা নিতে হবে স্যার। দয়া করে আউক্কা, আপনি আউক্কা। স্যার, আমারে বাদ দিলে না, স্যার। আপনার ওয়াইফের কথা শুনে স্যার, আপনি যে ভালা স্যার। একটা সুযোগ দিয়েছি আপনাকে। জি, স্যার। যে ভালা স্যার। আপনাকে একটা সুযোগ দিয়েছিলাম। এখন আর হচ্ছে না। স্যার, আপনি আগামীতে আসেন। আপনার সময়, আপনি সময়, আগামীতে আসেন। এর ভিতরে আশা করি আপনার সব কিছু ঠিক হয়ে যাবে। স্যার? আপনি আসেন। ও, বড়ি তো জবাব দেবো কিতা, স্যার? আপনারা আমারে নিরা না দেন, টাকা। গিয়া কইবা যে, স্যার, ওই স্যার, যাইতাম পারবো, স্যার, টাকা। স্যার, স্যার, আমার কথা বুঝুক্কা। গিয়া আপনি কইবা যে, স্যার, তারা কইছইন যে 2 মাস পরে আমরা আবার ই অইবো, ওই সময় নিবো, ওই সময় স্যার তারা নিবা। চাচা, কান্দইন না যে, চাচা, চাচা, কান্দইন না যে, আপনি তো, ইয়া। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। একটু সোজা হয়ে দাঁড়াও। আচ্ছা, ঠিক আছে। তো বাবা, তুমি কিতা গাইবা এনে? আমি ভাঙা তরী চেরা পাতা। ভাঙা তরী চেরা পাতা। তো স্যার গাইলেন না কিতা? ভিতর থেকে গান গাবে। আমার ভাঙা তরী ছেঁড়া পাল, চলবে আর কত কাল, ভাবি শুধু একা বসিয়া, রে দয়াল, এভাবে আর চলবে কত কাল। তরী বিনারায় গিরাইয়া, ভাবি শুধু বসিয়া, বিনারায় গিরাইয়া। অইছে না, কথাটা তো ঠিক কইছো না তুমি। কথাটা অইবো কি, তরী কিনারায় ভিড়াইয়া, ভাবি শুধু কাঁদিয়া, যাবে কি এমনি দিন কাল রে দয়াল। গানটা ঠিক শুনছো না ঠিক মতো? জি না, স্যার। ঠিক মতো হুনবায়, হুনিয়া গাইবায়। আচ্ছা, তুমি আগে, স্যার, আগের গানটা ভালো গাইছিলাম। আগের গানটা ভালো হইছে। আগের গানটা গাইছেন নাকি? দিনে দিনে খসিয়া পড়িবে রাঙ্গিলা দালানের মাটি গোসাইজি ফুল রঙে। বান্ধিনছিম ঘর মিছা মিছা দ্বন্দ্ব বাজে গোসাইজি ফুল রঙে। কন্টিনিউ করতেছি। তুমি কি গান শিখছো নি কলেজে? জি না, স্যার। গান নাই কেউ লাগাই গায়? জি। স্যার, চিন্তা করবেন না, গলাটা খুব ভালা গাইছে তো মোটামুটি, কিন্তু কথাটা একটু ভুল হয়। কথা ভুল হচ্ছে। ঢাকাত নিয়ে যদি তারে কিছু ইয়ে করা যায়। কিছু ট্রেনিং দিলে অবশ্যই পারবে। আচ্ছা, তোমার ফ্যামিলিতে কে কে আছে? আমার আব্বা, আমার ভাই আর আমার বোন আছে। তোমার আব্বা কিতা করে? আমার আব্বা টেইলর। ফ্যামিলির অবস্থা কিতা? গরিব স্যার। তুমি লেখাপড়া করায় নি? জি না, টেকার অভাব। স্যার, কোনটা নেই? যদি বাচ্চাটারে নিয়ে যদি কোনো শিক্ষা দেওয়া যায়, লেখাপড়া করানি যায়, গান প্র্যাকটিস করা যায়। ওকে সিলেক্ট করে ফেলনা, যতটুকু ওর জন্য করা যায় আমি আমার সর্বোচ্চ দিয়ে ওর জন্য চেষ্টা করবো। ওকে, আমি এটা তো তোমার যে ধরা যেটা, ঠিক আছে, খুব ইয়ে হইছে, কিন্তু একটু ফাস্ট গাই দিছো। কারণ কিছু কাজ আছে, কাজগুলা শিখতে হয়, কাজগুলা শিখে নেই ভাই। ওকে আমাদের সাথে নিয়ে নেন। ওয়েটিং করা কিনা কিতা স্যার? ওয়েটিং এ রাখেন। আচ্ছা, তুমি যাও, যাও, আমরা ওয়েটিং রুমে যেন বাতাস আছে, ওখানে বও। যাও। স্যার, আমার কাছে স্যার। স্যার। এই, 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 আসসালামু আলাইকুম। একজন, একজন, ইয়া, তুমি তো সিলেক্ট হইছো। বাদ দিয়ে স্যার। না, না, ওরা তো সিলেক্ট না। না। আপনি ওনার সাথে আসেন। ও তাহলে আমি তো তার লগে আইছি, আপনি পরে আসেন, পরে আসেন, আপনি যান। ও তাহলে আগে নুকে নামো বলো, তাহলে আপনি কোন না কেন, আমি তার লগে যাই। থাকি যান, স্যার। আপনার কিতা মিয়া বুঝি না, আপনি মুরব্বী মানুষ হইতে হচ্ছেন, আপনার একটা ইয়ে আছে না, রুল আছে, নিয়ম আছে। স্যার, আমি কইয়া আনছিলাম, স্যার, বিপদে পড়ি গেছি। আচ্ছা, আচ্ছা, ঠিক আছে, তাও, এই, একটু পিছে, পিছে করো, পিছে করো। আচ্ছা, তাহলে আমি পিছে করো। তো, চাচা, আপনি আসলে আলহামদুলিল্লাহ, কিন্তু হচ্ছে, আমি ধরো মাটি করি ফেলাই। গান আরম্ভ হইতে হবে, স্যার। আচ্ছা, স্যার। স্যার, গান আরম্ভ হইতে। জি, কাউকে কিতা গাইবা আপনি? ও ভান্ডারির গান, ভান্ডারি। কোন ভান্ডারি? ও তো বাবা ভান্ডারি। গাই স্যার, গাই, গাইলে উস্তাদ, গাইলে উস্তাদ। বুকের ভেতর আছে প্রাণ, তার ভিতরে মেশিন গান। ভান্ডারি আমারে পাগল বানাইছে বাবা। বুকের ভেতর আছে প্রাণ, তার ভিতরে মেশিন গান। ভান্ডারি আমারে পাগল বানাইছে বাবা। এই, সুন্দর, very nice, very nice. দাদা, সুন্দর হইছে। মেশিন গান হইয়া আপনি গানও ফিট করে দিলা। মারলি মানুষ আছে আমরা দুইজন রে। চা টাকা তো নাই, জন্য লাশ হয়ে যাইতাম। না, মরতায় না বেটা, এটা গান তো। হ্যাঁ। তোরা জন্য আমাকে গুলি করে ফেলছিলেন। স্যার, খুব আনন্দ পাইলাম আজকে স্যার। ও স্যার, তাহলে আসলে আরেকটা গান ভালো। মজার মানুষ। দে তুমি তাহলে একটা গান। আমি পারি, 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 জানি। কই স্যার, কই স্যার, কই। আই স্যার, আমার যে ফুর্তি লাগে, মন খুলিয়া গান গাইবা। না, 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 না। আমার একটা গজল তো ঢুকে স্যার। ও রে বা, বাঁচি যাবে রে। সবাই যায় মুর্শিদের বাড়ি, আমার যাওয়া হইল না। হিল, হিল গো, হিল গো। হিল। এই সবাই যায় মুর্শিদের বাড়ি, আমার যাওয়া হইল না। হায় রে মুর্শিদ, প্রেমে আমার কানে শুনলাম না। আইলে মুলতি দিতাম। এই, তুলা আইয়া, তুলা আইয়া। চলি যায়। আচ্ছা, তুই এক কাম কর বাবা, তুই বারা যা। আচ্ছা, যাও, বারা যা। বারা। তোর টাকা দিয়ে শোন, যা, আমার আগে দিবে। আমার আচ্ছা, ওখানে আপনি কোন মুর্শিদের বাড়ি যেতে হয় এটা? ও ভান্ডারি। ভান্ডারি যাইতা। অন্তত আচ্ছা, আপনারে ইতা গান গাইয়া তোরে আমরা সিলেক্ট করতাম পারতাম না, কিন্তু ওটা গান গাইয়া দেখছি যত মানুষ ভাইরাল, ভাইরাল। বুঝছি, ইতা গান গাইলে খালি ভাইরাল হওয়া যাইতো না। আমার স্যারর পছন্দ আপনি, মানে, তো আপনারে তো ঢাকাত নিতাম পাররাম কইতাম, চাচা। আপনি তো পারতাম না, না, পাররাম, তবে ঢাকাত গেলে আপনি বালা গান গাইতে হইব। বালা গান। বালা গান ইতা ফাটাইলি বেটায়। আর ঢাকাত না মানে না, নিয়া পারবা নি। আমার ভাতিজা তো বেরিলিব রাস্তা তুন্ডা। ও, ওখন যেলা গাইরা, ওলা গাইবা তো ঢাকাত। ওলা মজা দিতে পারবা তো। আরো বেশি গাইমু তো। ইটা তো খালি সুর নমুনা দেখাইলাম বেটা। তাকে কোনা কি স্যার? এটা সিলেক্ট করে। ছায়াছবি দেখাইছি, জেনুইন হইছে তো। রেখে দাও। মজা হইব। খুব, খুব বেশি। আচ্ছা, আপনি সেকেন্ড রাউন্ডে যাইরা আমরা লগে। হ্যাঁ? ইয়েস কার্ড দেবো হইব। এ বাচ্চা আমার বেটা। বাচ্চা, না, বাচ্চা, বাচ্চা। না, না, বাচ্চা, বাচ্চা না, আপনি যাইবা। আপনি আর এই ভুল করবেন না। বাচ্চা। ও দাদা। এই। দাই, দাই, ও, দাই, দাই, দাই। ও দাদা, দাই, sir, sir. এই, আমরা তার, ও তার, thank you sir, ধন্যবাদ স্যার। কেন স্যার? আমার কাছে তো, আমার কাছে তো। ও দাদা, thank you. বারে যাও, বারে যাও, আপনি যাও। নেক্সট। এটা হাসি কিন্তু। ঠিক আছে, স্যার। ঠিক আছে, স্যার। যাইবা না, সালাম যাইবা না, যাও। আচ্ছা। আসসালামু আলাইকুম, স্যার। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। সুজা একটু দাঁড়াও, ক্যামেরা ভাই, আমরা অডিয়েন্সে ঢুকতো। একমাত্র মেয়ে স্যার, আজকে তো আর মেয়ে কোনো সিলেক্ট হইল না। না, উনি একজনই শুধু একমাত্র এনে পুরুষ দুইজন। তো কিতা গাইবা এখন, এখন আমরা কিতা গাইবা ভাই? একটা সিলেটি গান শোনাবো, স্যার। সিলেটি গান। তোমার গলা খুব ভালা, তুমি দেখতে শুনতে মাশাআল্লাহ। সুন্দর করে গাও। তুমি আইও আমার বাড়িতে, বইতে দিমু পিরিতে, গান শোনাইমু মনেরই মতন। ও বন্ধুরে, আমার বাড়ি রইল নিমন্ত্রণ। ও বন্ধুরে, আমার বাড়ি রইল নিমন্ত্রণ। সুন্দর, সুন্দর। ভালো লাগছে, কিন্তু একটু সুরে একটু সমস্যা হয়েছে। আচ্ছা, অন্য একটা গান গাও। আমরা শুনি। আচ্ছা, বকুল ফুল, ওই গানটা গাও তো। একটু শোনা যান না, বকুল ফুল গানটা। বকুল ফুল, বকুল ফুল, সোনা দিয়া হাত কেন বান্ধাইলি? শালুক ফুলের লাজ নাই, রাইতে শালুক ফুটে লো, রাইতে শালুক ফুটে। সুর সুন্দর হয়েছে। আসলে নেই। সুন্দর হয়েছে, ভালো হয়েছে স্যার। নাও জানি না। ওকে নেওয়া যায়, তবে আরো প্র্যাকটিস করতে হবে। তো প্র্যাকটিস করবা না স্যার, ঢাকাত গিয়া। বুঝছেন নি? ও তিনজন সিলেক্ট হইল না স্যার, এখন ওয়েটিং কর দুজন ডাইরেক্ট। তুমি আমরা লগে ফাইনাল রাউন্ডও সিলেক্ট হইছো, তোমার অনুভূতিটা কত, কিরা লাগে তোমার? আসলে স্যার খুব ভালো লাগে। আমি ভাবছি না যে অতজনের মাঝখান থেকে আমি একজন থাকবো। তো ইয়েস কার্ড দেওয়া যায় নাকি স্যার? ওকে দিয়ে দেন। আর বেশি বেশি করে প্র্যাকটিস করবে। প্র্যাকটিস করবা, প্র্যাকটিসের বিকল্প কোনটা নাই, চেষ্টা করবা। তোমার গলা খুব সুন্দর, কিন্তু সুরে একটু সমস্যা, তাল সুরো। গান শিখবায়, আর আমরা ইয়েস কার্ড দিলাম তোমারে, তুমি ঢাকা যাইরে আমরা লগে। স্যার অর্থনীতি কার্ড। ধন্যবাদ স্যার। আচ্ছা, thank you. ওকে, আসসালাম। জি স্যার। তখন অনেক চিন্তা করি আমরা স্যারে আর আমি সিদ্ধান্ত নিছি তোমারে ঢাকাত নিলাম আমরা। জি। খালি তোমার গলা আসলে খুবই ভালা, গায়কিটাও খুব ভালা, কিন্তু তুমি গানের উচ্চারণ বা গানের কথাগুলা ভুলিও। এগুলা লেখাপড়ার মাধ্যমে যদি চেষ্টা করো, শিখো, তাইলে তুমি শিখতে পারবা। এই হিসাবে তোমার ইয়েস কার্ড দিলাম, অন ইয়েস কার্ড। আর যা তোমার লগর যারা আরো দুজন সিলেক্ট হয়েছে, এরা লইয়া একটা দিয়ে দিলাম। মনোযোগ দিয়ে চেষ্টা করো। যা তারা লইয়া, আর আমরা আপনারা তারা উদ্দেশ্য করে কইলে যারা ওয়েটিং আছেন, যারা সিলেক্ট হয়েছেন না। বলে ফেলেন সবাইকে। তো আপনারা যারা আইছইন ইনো আইয়া অডিশন আজকে অংশগ্রহণ করছইন, ফাইনাল রাউন্ডো যারা আছলা, আমরা আপনারাও চাইর পাঁচ জনরে কইরাম। সকল কিন্তু সিলেক্ট নিতাম পারছি না আমরা। আমরা তো একটা গণ্ডির ভিতরে আছি, আমরারে কইছে যে আমরা তিন থাকি চাইরজনরে নিমু, অথবা দুইজনরে নিলেও সমস্যা নাই। তো আমরা এন্তরে আশা করি দুইজন না, আমরা তিনজনও নিরাম। অনেকে সিলেক্ট অইতা পারছইন না, আমার চাচা। চাচা কান্দইন না জানি। আর বাদ বাকি যারা সিলেক্ট অইছইন না, আশা কররাম পরবর্তী বছর আমরা হকলরে নিমু আইয়া, সবরে লইয়া যাইমু। আর বেশি বেশি করি গানর প্র্যাকটিস করবা, গান শিখবা, বালা কুনু উস্তাদর কাছে শিখবা, গান শিখবা এবং গান বেশি বেশি করি হুনবা, গান গাইবা, গাওয়ার চেষ্টা করবা, গলা ছাড়িয়া মন তনে গান গাইবা। অউ আশা প্রত্যাশা রাখি আপনারার কাছ তনে আমরা বিদায় নিমু গি। খালি অউ যে তিনজন সিলেক্ট অইছইন তারারে আমরা আমন্ত্রণ জানাইমু স্টেজে আইবার লাগি। আচ্ছা স্যার, এই জি। চাচা, যাউক্কা, ওদিকে যাউক্কা। আমি তার হাতে দেবো। না, অনো আপনে যাউক্কা, বইবা নে। আও, আও, কমাই, আও, আরে বাবা, আও। তখন তুমি একটু সরো বাবা, তুমি একটু করো। মানে আপনারা গান গাইছইন, বালা গাইছইন। বিশেষ করি আমার অউ ফুয়া গাইছে, মানে এটা গাইছে। আপনার আসলে, তো আপনার গানো খুব মজা পাইছি স্যার, মধু আছে আপনার গানো। ওই যে আপনে খুব মজা করতা পারইন। আশা করি ঢাকা থাকি ওলা মজা করবা। ই কিতা? তো আমরা তার লগে একটা ছবি তুলিলাই না কিতা স্যার? তুলিয়া আমরা তোর ভাতিজা কোথায় এখন দেখি? ইগুরে বাইন্ধা থুই আইছি। পাগল লগ লই লিছে। বালা করছইন, ভাই, আছে সিলেক্ট নাই। স্যার, খাড়া অউক, আমরা একটা ছবি তুলিলাই। লগ লই লিছে, এই তো ঢাকা। স্যার, কলম টলম তো লই লইবো। সব নিয়ে ফেলে। এখন ও বা, আমরা একটা ছবি তুলো, আচ্ছা, তুলিলাও। একটু ক্লোজ অউক ভাই। আও। একটা ছবি তুলিলাউক্কা। আমি আরো ক্লোজ অই। না, ঠিক আছে। ঠিক আছে, ঠিক আছে, আপনি। তো এখন আমি অডিয়েন্সরে কইরাম, আপনারা বিশেষ করি চউখ রাখবা লাকি সেভেন এলটিভিত। আমরা তারারে লইয়া যাইরাম ঢাকা পর্যায়ে, পরবর্তীতে আমরা তারার ঢাকা পর্যায়ে যে অডিশন অইবো, গান অইবো, বালা বালা গান গাইবা, অউ ফুয়া গান বালা গায়, ফুড়িয়ে বালা গায়। আমার চাচায় খুব মজা দিছইন, আনন্দ দিছইন। আমরা আশা কররাম ঢাকাত গিয়া সেকেন্ড পর্বত, ফাইনাল পর্বত চাচায় খুব মজা দিবা আমরারে, বা আরো বিভিন্ন তোমার চাচির লগে মাত পাইনি বেটা। চাচা, আপনে পরে, পরে, পরে। গাইতা নষ্ট করি লিবা তো আপনে। পরবর্তীতে আপনারা আরো বিভিন্ন ডিস্ট্রিক্ট তনে আমরা শিল্পী অকল নিমু, নিয়া আমরা ঢাকাত যে ফাইনাল রাউন্ড অইবো, অউ রাউন্ডো আপনারা বালা বালা গান হুনবা। আর আমার স্যার ঢাকাত আইছইন স্যারে, আপনারারে ধন্যবাদ জানাই আমরা অনো আজকের লাগি আমরা সমাপ্ত করি লিমু। আপনারা কেনে দেখাইবো? আচ্ছা, টিভিত দেখাইবো স্যার। কোন channel? Lucky seven LTV. Lucky seven LTV. আচ্ছা, লাকি সেভেন এলটিভিতে আপনারা দেখবেন। আপনার বাড়ি, গ্রামের সবাইকে আপনি বলবেন। টিভিতে দেখাইবো, না নি? হ্যাঁ, ভাই, সবাইকে বলবেন। মাবুদ। বলবেন যে সবাই এই চ্যানেলটা সাবস্ক্রাইব করে নেওয়ার জন্য। জি আচ্ছা, জি আচ্ছা, জি আচ্ছা। তো চাচা, যতদিন আমরা ঢাকাত গেছি, ততদিন বেশ করি প্র্যাকটিস করবা, গান গাইবা। তুমারে কইরাম রে বাবা, তুমি বেশ করি গান শিখবায়, বুঝছো নি? একটা খাতাত লেখিয়া আমি গান শিখতে হবে, গান শিখার বলতে আছে। স্যার, বিদায় লইলাউক্কা। আমাদের মাঝে অনেকে ছিলেন, অনেকে চলে গেছেন। তো যাদেরকে যেতে দিতে হয়েছে, চলে গেছেন সবাই। তার জন্য হতাশ হওয়ার কিছু নেই। আগামীতে সবাইকে আবার নেওয়া হবে, চেষ্টা করবেন বেশি বেশি করে। আর এ পর্যন্ত আমাদের সাথেই থাকেন। আর লাকি সেভেন এলটিভিতে পরবর্তী রাউন্ড দেখানো হবে, সে পর্যন্ত আমাদের সাথেই থাকেন। সাবস্ক্রাইব করবা, শেয়ার করবা, লাইক কমেন্ট করবা, আশা করি। ধন্যবাদ।